ކިހިނެއްތަ؟ ހަލޯ. ހައްދައި. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 239 ވަނަ ރަސްމީ ހަމަޖައްސާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ކޯރަމަކީ 10. އެހެންނަމަވެސް، ހާޒިރުވެވަޑައިގެން ތިއްބެވި ހަތަރު ބޭފުޅުން އަދި އަޅުގަނޑަށް ދެން ފަހެއް. އެހެންވީމަ މިއަދު ކޯރަމް ހަމަނުވާތީވެ، މިއަދުގެ ޖަލްސާ އަޅުގަނޑު މި ނިންމާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.